ఆంధ్రప్రదేశ్ పాలిటిక్స్ లో పొలిటికల్ ఎర్త్ క్వేక్ మొదలైందా? కూటమి దెబ్బకు ఫ్యాన్ రెక్కలు విరిగిపోతున్నాయా? సైకిల్ స్పీడ్ గ్లాస్ పదును ముందు వైసీపీ కోటలు కూలిపోతున్నాయా? తాజా సర్వే ఇస్తున్న సంకేతాలేంటి? జగన్ కంచుకోటల్లోనూ కూటమి జెండా ఎగరబోతుందా? ఇండియా టుడే సి ఓటర్ సర్వే విశ్లేషణ ఇప్పుడు ఏపీ రాజకీయాల్లో మంటలు పుట్టిస్తోందా? సర్వే రిపోర్టులతో ఫ్యాన్ లీడర్లు కాలు బయట పెట్టాలంటే భయపడుతున్నారా? ఏపీలో ప్రభుత్వం ఏర్పడి 2 ఏళ్లు గడుస్తున్న సీఎం చంద్రబాబు, డిప్యూటీ సీఎం పవన్ కళ్యాణ్ నేతృత్వంలోనే కూటమి హవా అన్స్టాపబుల్ గా కొనసాగుతోంది. ప్రముఖ సంస్థలు ఇండియా టుడే, సి ఓటర్ సంయుక్తంగా నిర్వహించిన మూడ్ ఆఫ్ ది నేషన్ సర్వేలో షాకింగ్ విషయాలు వెలుగులోకి వచ్చాయి. గత ఎన్నికల కంటే కూటమి బలం భారీగా పెరిగిందని ఈ సర్వే తేల్చి చెప్పింది. ప్రస్తుత గణాంకాలు చూస్తుంటే అధికార పార్టీకి తిరుగులేదనిపిస్తుంది. ఏకంగా 53 నుంచి 55% ఓట్ల వాటాతో కూటమి విజయకేతనం ఎగురవేయబోతుందని సర్వే స్పష్టం చేసింది. సంక్షేమ పథకాలు, అభివృద్ధి పనుల కలయికతో ప్రజలు కూటమి పాలనపై ఫుల్ హ్యాపీగా ఉన్నారని వెల్లడించింది. మరోవైపు ప్రధాన ప్రతిపక్షం వైసీపీకి ఈ సర్వే నిద్ర లేకుండా చేస్తోంది. గత ఎన్నికల్లో 40%గా ఉన్న పార్టీ ఓట్ల వాటా ఇప్పుడు 39%కి పడిపోయింది. 1% ఓటు తగ్గిన సీట్ల సంఖ్యలో మాత్రం వైసీపీకి భారీ డ్యామేజ్ జరగబోతోందని సర్వే అంచనా వేసింది. లోక్ సభ స్థానాల్లో కూటమి క్లీన్ స్వీప్ దిశగా దూసుకుపోతుంది. మొత్తం 25 సీట్లకు గాను కూటమికి 22 నుండి 24 సీట్లు వచ్చే ఛాన్స్ ఉండగా వైసీపీ కేవలం 1 లేదా 3 సీట్లకే పరిమితం కావచ్చని మూడ్ ఆఫ్ ది నేషన్ బాంబు పేల్చింది. సాధారణంగా 2 ఏళ్ల తర్వాత ప్రభుత్వాలపై వ్యతిరేకత వస్తుంది. కానీ ఏపీలో మాత్రం ప్రో ఇన్కంబెన్సీ కనిపిస్తుండటం రాజకీయ వర్గాల్లో చర్చనీయాంశంగా మారింది. అయితే ఈ సర్వేలను వైసీపీ నేతలు కొట్టిపారేస్తున్నారు. ఇవన్నీ పెయిడ్ సర్వేలని, గ్రౌండ్ లెవెల్లో సీన్ వేరేగా ఉందని కౌంటర్ ఇస్తున్నారు. మరి సర్వే అంచనాలు నిజమవుతాయా లేక వైసీపీ తిరిగి పుంజుకుంటుందా? రానున్న కాలంలో ఏం జరుగుతోందో చూడాలి.